একজনর গেছে কইলে হুরু অই যাওয়া যায় না, বরং আল্লায় তান তান আওলাদর মর্যাদা আল্লায় বাড়ায়। পড়ুক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। কইয়া দিলেন, আমার বাবারে, আমার পীর সাবর কথা কি? এখন টেকা খায়, পীর সাবর মারার খাম। ওই, ওই। টেকা খায় না। কইয়া, এখন হেরে দিতে অউ লাইন ধরাইছে, ধরাইয়া শেখ সাব হরিয়া দিয়া দিছে। এখন তো দিলাইছে নবাজি, মাতিছে আর বা, ও বা, তুমি চালিত চাইরাম, এই চালিত চাইরাম, মার কথা। খবর পাইলিছে, এখন কিন্তু আর যে জরার মাছ ইঞ্জিন তো আপনারা। হুরুতা উঠি গেলে কি তখন যেন আখতা উঠে আসি, আখতা হান্দিয়া তো জিগাই, ঠিকই তা বলে বলে। বলে, "না, আমার এগুলো জরার মাছ ধরছে।" ও ঘুমো আসে আর হান্দি। তো জরার ভাই লাগার ভাইয়া জিগায়, এদিন তো গিয়া চেয়ারম্যান সাব ধরিয়া ও গাঁওর মায় মুরব্বী যেরা দিছলা। তো তুই বলে মানিলিছ। হাসানি আমার পূজা। বাড়ি পর্যন্ত নিবারে সুরার বাচ্চা, হইয়া ইগুরে দরকা ফাম দের, ওয়ালা তাজাসসাসু। এমন গাইল দিব তার বাপ দাদা তুলিয়া। দিয়া রে হইব, হুন, বাড়িত বাড়ি যাইব, ঘর যাইব, মারতে হারতে নাই রে। কইয়া হে আছে, ওয়ালা তাজাসসাসু, হোমিওপ্যাথিক 2,50,000 পাওয়ার এক ডোজ চাল লয়। এক ডোজ দি দিছে। কয়, "চাচা, এমন কিতা?" হুন, এগো আল্লাহ আমারে রাখছে। আল্লাহ ওই নিয়ে যাওয়া রে। ওয়ালা তামশি ফিল আরদি মারাহা। আমি বুক ফুলাইয়া আটার লাগি আমি আল্লায় নিষেধ করিছি, তুই দাও রে। এই বুকুরি, এই পাঞ্জর পাঞ্জর ধরিয়া এখানে হাহার বাহার কি বানাইছে, তুই তো দিলা। ইন্নাল্লাহা লা ইউহিব্বু কুল্লা মুখতালিন ফাখুর। আমি বড়াইয়া না অহংকারীরে কেউ ভালা পাই না। তুই দাও রে, বুকুর তো ভাইয়া, তুই আসো। তখন ইংরেজি কয় কিনা, ফারস, এই হুন, রায় দুই দিন, দুই রায়, আর কি সিগন্যাল দিছে। তুলিয়া যদি উড়াই ফেলাইতে পারো, তাহলে আগে যারা দেখি না, আগে দেখছি, যাতে ওর তলে লাইন উল্টে দিবে। ও উড়াই দিবে। যদি কোনো মানুষে গোটা সীমানার ওর কোনো মানুষে যদি উড়াই ফেলাই দেয়, তার ক্ষতি কত খান? তা কোরআন হাদিসও নাই নি? এখন তো ওয়াজ আল্লাহর মেহেরবানি চাইলে ওয়াজ দিয়ে ইতিহাসে। কেউ সুর দিয়া কেসা আরম্ভ করছে। এরে কানে দিয়ে আঙ্গুল আড়াইয়া এমনি ফুটি ফেলাই দিলাম। মুখে দিয়ে আঙ্গুল আওয়াজ দিয়ে হাত আড়াইয়া হা বাইর করো। বাবা রে, ইটা দোয়া দাঁড়িয়ে আছে। জি আছে নি ইটা? আর সে কারে ধরে ওটা ইয়ে করতা বুঝছে নি? ইমাম সাহেব ওগুলো নষ্ট। হাশরর ময়দানর দিন আল্লাহর রসুলে কয়, পয়লা প্লান্টিক সাথে তিনটা দিন লোক দিয়ে দেয়। সাহাবী অকলে জিজ্ঞাসা, "ইয়া রাসূলুল্লাহ, প্লান্টিক কেরা কারা খাইবা?" বলে, "সালাসাতুন ফিন নার, তিন দাগি প্লান্টিক দিকে, এক দাগির নাম অইলো আল আমিরুল জাবির, বিচারো বইয়া যেতে জুলুম করি বিচারো। দুই নম্বর অইলো আল আলিমুল কাজ্জাব, আল্লায় তারে আলিম বানাইছে, অত টটকাটা মিছা মাত করতে পারে। ওয়া শাইখুজ জানি, বয়স অই গেছে, আর সে উল্টার বাপ। বিয়াও করছে, আল্লাহ, খালিও বেটিন্তর ঘরো দেখ খায়। বদমাইশ, বুড়া অই গেছে, কিন্তু কাপড় আটি মা পর্যন্ত লামার তৈয়ারি, এই এমনি এমনি করবো। কিন্তু হইলো নাতিন বালা আছে না, ও আছে, তার বদমাইশি ছাড়ে না। ওয়া শাইখুজ জানি, বুড়া অইছে কিন্তু তার এগো বদমাইশিটা ছাড়লো না। ও তিন গুরু মানুষ যেরা আছে, সালাসাতুন ফিন নার, তিন দাগিরে প্লান্টিক শটে দুজখো দেওয়া অইবো। পড়ুক্কা নাউজুবিল্লাহ। নাউজুবিল্লাহ। কইয়া, কুকুরটা বাইয়া, হ্যাঁ? যে গুছা ওটা নি, আপনারা গুছা ওটা নি। আমার মা তোলা নু রুগা কাটা থাকে, কোরআন হাদিস, আল হাক্কু মুররুন। হক জিনিসটা একজরা তিতা থাকে। তে ওই তিতা আনতে যদি গ্রহণ করিয়া রাখিতে পারে, কিছু কিছু আছে আমার। তে তাপ যদি বেরু হয়, আছে না নি, মুখো জারি করি যায়। তে তার মুখো যদি মিঠা কুন্তা দেইতে খাইতে পারতা না, খালি বমির বাপ বলবো, বলে, "কিতা স্কুলে জারি করি দিস?" তে হক জিনিস মাত্রই যদি কিছু জারি করতে পারে, চিন্তা করতে পারে। তে গতিকে এর লাগি আমরা যারা জারি করি লইছে, জারি কাটার ঔষধ অইল কি একটা। আছে না নি? এটার নাম জামিরুসা খাইলে জারি কাটিলে। আর আমি কইলাম কিতা জানি, পবিত্র কোরআন শরীফ দিয়া জারি কাটার জাগায় কিয়ামতর ময়দানর দিন দুনিয়া এবং আখেরাতে বাঁচার লাগি, কুনতুম খায়রা উম্মাতিন উখরিজাত লিন-নাস। আল্লাহর দরবারো আল্লাহর রসুলর শ্রেষ্ঠ উম্মতর আল্লাহর বন্দা অইবার লাগি আইজ যে জাগাত কইছি, ওখান ধরে আল্লায় কবুল করতো আর আমল করার তৌফিক আল্লায় দেউক। আমিন। এখন আইলো আরো সিদ্ধান্ত, বেটায় পুকুরটা বাই বাইয়া গিয়া, কিতা উড়াই উড়াই গেছে। এই বেটায় গিয়া উড়াই উড়াই গেছে। এরার ব্যাপারে আল্লাহর রসুলে কি ঘোষণা দিয়া গেলা? ওটাও উল্লেখ। সীমানা লঙ্ঘন করা। لعن الله من سرق منار الأرض، رواه البخاري ومسلم। পড়ইন না একবার আস্তাগফিরুল্লাহ। আল্লাহর হাবিবে ফরমায়, لعن الله, ইগুর উপরে টাটা পড়ো, ইগুর উপরে লানত নাজিল অইবো, ইগুর গজব নাজিল অইবো। من سرق, যেগিয়ে চুরি করছে, منار الأرض, জমিনর খুঁটাটা। বুঝছেন? আপনারা দিছলা হকলে মিলি মনে হয় 50 জনে কি মারিয়া, কিন্তু না জিগাইয়া ধরুকা উবড়াই ফালাই দিছে। আপনারা জানইন না, হে মানুষ মাটির তলে যাইবো, মরি গেলে কিয়ামত পর্যন্ত বৃষ্টির ঝড়ির লাখান, তার কবরো খালি গজবর ঝড়ি পড়তে থাকবো। ই গজবর ঝড়ি তনে হে রেহাই পাইতো নায়। إن الإنسان لفي خسر। অউ জাতর মানুষ যেইন আছইন, তাইন দুনিয়াতো ধ্বংস, আখেরাতে ধ্বংস। إن الإنسان لفي خسر। অউ মানুষ ধ্বংস অইগেছে, বড় নাউজুবিল্লাহ। এখন গেল আইল কাটার কাম। এইন বুকুত্তা পাই না। হুন, এবার আল্লায় আমারে ডাকে। আল্লায় কইন, "ইতি দাও রে বাবা। আমি দিলাম হকলতা দুই জেট করি।" গিয়া দেখি, আইসে দোকানো বইছি আমরা, বাঙ্গা। বাঙ্গা দোকান, দোকান যদি পাই যায়, মাছ মেসর দেয়। চিনস না? তোর বাপর লগে কি জাত সম্পর্ক আছে? আর আইজ তুমরা অউ সমস্ত জিনিস কররায়, তুমরা দরবার দরবার কররায়। চাচা, এখন কিলা কিতা করা যাইতো? হুন রে, এবো আল্লায় আছে। চাচা, চাও না। না রে, জানে কোন নাই। কিলা কিতা করতো? চায় রুটি মারি। ফিকা চা খাইতো, রুটি যায় মারি, তো দোকানর একটা দিয়া ফাম দি মারি দে খালি। ولا تجسسوا, ফাম দে। ولا تجسسوا, দুষ তুকাইয়া বার করে রুটি মারিতো। ইগু বাপর নামে কত বগনি বসি লইছে। আর বাবু খুব ভালা, এখন কয়, "দাদা, খাইলাম।" বলে, "না রে, তোমার জানে না। সকাল তো না খাইয়া ফিকা চা, পেট উট ফুলিয়া টিভি লাগি গেছে।" বলে, "এখন কিতা খাইতে?" বলে, "দেখছো, এখন রুটি উটি আছে।" রাইত দিবেটায় রুটি তৈছে, মনে হয় সত্য ইচ্ছা খাইছিল না মানুষ। সকালে গিয়া বইছইন যেরা গন্দা বাজি আর রুটি এমনি উলট পালট করি খালি, ভিতরে খালি গরম করে রাখবা, "চাচা, খাও।" আর তাইন সকালে গিয়া ওটা খাইলে রুটি খাওয়া। ইটা ছাড়া তার উপায়ও নাই। যেমনে খানি আরম্ভ অইছে, এমনে মুখে দিয়ে আঁটু দিছি গিয়া। আর বাজি খাইছি। এমন খানি দিছি, একটার জাগা ছয়টা মারিছি। বালা মানষে একটা খাইলে কলেরায় ধরিলিবো, ইটারে কলেরায়ও দেখইন না। ইটা সমাজো আছইন নি কলেরা, হায়জার উফরা মানুষ খাইতো। আমার আল্লাহর রসুলে ফরমাইন, "আল হারিসুল মাহরুমুন।" যে মানষে বেশি লোভ করে, আগে বলে, ইটা দুনিয়াতো বঞ্চিত, আখেরাতে বঞ্চিত, খাইছে বা। রুটি উটি খাইয়া, বুকু টুকু তাবাইয়া। আর গিয়া ভাই লাইন দিবি আরো। বলে, "আরক লাইন কুনটা?" বলে, "লাইনর মাঝে আরক লাইন। তোর বউরে কইস, আমি আরাম করি, লট ঠিক করবে। আর ফিরসালে দি কিছু সিরিয়াল দেই।" তাইন এক নম্বর সাক্ষী দি আল্লাহর বন্দার বানা দিলাইছইন, ইয়া দিলিছে, হয় নাটা লাগে। এক নম্বর সাক্ষী বলে, এই বেটিরে নারী এবং শিশু নির্যাতনর ক্রিমিনাল ল প্রসিডিউর আইনে 9 মাসের বেইল হবে না। নিজে নাটা লাগে। এমন নাটা লাগাইছে, তাই ওদের খাইছে, ওদের বেতলা রুটি কাম করি দিছে। বাবারে, আমারে 5000 করে টেকা দিতে না দিয়া ওর নাই, কিন্তু সাক্ষী হয়ে গেল, আচ্ছা, নবী, ইয়াও লইছে রে বো, আমার পরাশর বিচি আর গুয়াল মাছ। লইয়া বইয়া পিসকায় রাইত আগুয়া নাই, আরে কয় রে, ও কথা করে দিই দেখ। আর বিচি খায়। বইয়া আর ইয়া রাইত কই গেছে, হেশ রাইত। ওদিন বাঁচতে বাঁচতে আর ধরো গা পরাশর বিচি খার। খাইয়া ইয়া ফিরিস্তা অকলরে আল্লায় জিগাইন, "ইয়ে কিতা খাইবে?" বলে, "পরাশর বিচি আর ইয়ো আর গুয়ালর গুড় খায়।" বলে, "কিলা?" বলে, "আনি লইছে হয়, চটকল লাগাইয়া।" বলে, "তাজাসসু, ওগুর দুষ তুকাইয়া বার করছে, আর ইগুরে নাটা লাগাইয়া আনি দিছে।" আমি একটু খাইছি, আর বাপ রে, খালি হইয়া বুকু টুকু দাবাইয়া বেটারে। আখতা কয় রে, উনরে ভাত খালিছি রে, পেশাবটা করি লই। পেশাব করাত গেছে না, চাচায় খালি কয়, "মাথা ভাই, পাপ উঠে কিতা?" বলে, "কিতা কও তুমি?" বলে, "পাপ উঠে রো।" বলে, "এখন কিতা পানিত যায়নি?" বলে, "দেবতায় তেলে পানি আর দিছই না, আর খালি উঠিছই মাত্র, ধরো রে, ধরো। চাচা, ধরো, ধরো করিয়া।" আর চাচার বাবা, দুটো খান গেছে, খানোর গুড়ি যায়, আর তখন পড়ি গেছে গিয়া। হ্যাঁ। বলে, "যাও ডাক্তারর গেছে।" ডাক্তার আনিয়া কইন, "রে বাবা, তোমার ই বেটার বুকুর যে রগ ঢুকছে, তো এবার আর্থিং করিছ।" ইবায় তেমন রোগেদি রক্ত বক্ত উঠতেন না, পালপিটেশন নাই ইবায়। বুলে, এখন পালপিটেশন মারাইতা কেমনে? বুলে, সিলেট নাই পালপিটেশনর জাগা, ঢাকা Apollo hospital palpitation মারাও। নাকেদি আরাইছে গদায়, লটেগু লাগাইয়া কয়, বলো। মানে, ও যদি দেখাইয়া অ্যাম্বুলেন্সে লইয়া ছুটিছে অ্যাপোলো। ইনো গিয়া হুতিছইন চাচা, হুতিছইন, উঠার মাঝখানো কিতা রে? দাদার খবর কিতা? বুলে, না, ও নাকারি বাদি খালি একবার মানে বুড় বুড়ি ডাকে রে। বুলে, কিতা? বুলে, পাকড়াইয়া সারা 6 দিন বাদ। এর বাদে এখন কিতা? বুলে, ও মাত্র চউখ উঠের। বুলে, কিতা? বুলে, ও যারা কি? বুলে, গেছইন কিনা রইছইন? বুলে, ও শেষ। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। জানাজা কোন দিন? বুলে, কাইল এশার বাদে। এইটা ঠিক। এলাউন্স দেওয়া আরম্ভ করছইন দিব। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। অমুক গাঁওর অমুক চাচা রাইত 2টার সময় অ্যাপোলো হসপিটালো সেফটা লাগি রইছে। মা, তাইন নি এদিন মুহূর্ত হইয়া তাইন আছইন হইয়া এমনে এমনে গেছে। এখন দেখি অ্যাপোলোর ডাক্তার লাগি রইলে। তোমার হিসাবটা শেষ করে বা। ও যে খাসলত ওলা, তাজাসসু, আরকজনর দোষ তুকাইয়া বার করিয়া, হুকুম তো হইতে, আর বিচারও হইলে সব আর মাছ পিরান খাইতা। ইটা সমাজর মাঝে আছে নি না নাই? বিচারও হইলে মাছ পিরান খাইয়া হক ডুবাইলারা। এরপরে বিরইন ভাতে, বিরইন ভাতে আর ধরউক্কা গুস পিরান খাইলে যদি তে একবারে ধরউক্কা আপনে উন্দা হইয়া মিছা সাক্ষী দিব। হক জিনিসরে গুফতানির চেষ্টা করব। আল কুদাতু সালাসাতুন, বিচারি তিন জাত, ওয়াহিদুন ফিল জান্নাতে, এক দাগিরে আল্লায় বেহেশতো নিবা। এই মানষর মাথার উপরে আরশর ছায়া অইবো। আল্লাহ রাব্বুল আলামিনর দরবারো আল ইমামুন আদিলুন, আল্লায় হাশরর ময়দানো পয়লা ই নীতিবান মানষরে আরশর ছায়ার তলে নিবা, পয়লা স্তরর দরজা বেহেশতি। পড়উক্কা সুবহানাল্লাহ। কেউর বাপর মুখেদি চায় না, কেউর বাপ দাদার লাঠির বায় চায় না। যত বড় অন্যায়কারী থাকি থাকউক, আঙ্গুল তুলা দি অন্যায়ের বিরুদ্ধে, আফদালুল জিহাদে কালিমাতুল হাক্কে ইনদা সুলতানিন জাবির। পড়উক্কা সুবহানাল্লাহ। অন্যায়কারীর সামনে অন্যায় না, তোমার ইটা ঠিক অইছে না, ওই আঙ্গুল তুলা দি প্রতিবাদ করবো। দুনিয়া জন্মিছে মানষরে লইয়া, এখন যেন আপনে প্রতিবাদ করছিলা, এর ভিতর পর্যন্ত যত মানুষ দুনিয়াত দ্বীন ইসলামর লাগি শহীদ অইছে, সকল শহীদর সওয়াব নামায়ে আমলো আপনার দেওয়া অইবো। আপনে একজন হক্কানি মানুষ। পড়উক্কা সুবহানাল্লাহ। আমল কম অইতো পারে, কিন্তু আল্লাহর দরবারে ওজন এবং ইজ্জত আল্লাহর গেছে বেশি। পড়উক্কা সুবহানাল্লাহ। ইসনানে ফিন নার, দুই দাগিরে আল্লায় দুজখো দিবা। সাহাবী অকলে জিগাইন, "ইয়া রাসূলুল্লাহ, দুই দাগি কেরা?" একটায় বিচারো বইয়া মাছ বিরানে আর ওটায় হাইলাই দিবা। আর এক দাগি ধরউক্কা হেমনে আছে। আর এক দাগি ধরউক্কা দেখলো উঠলো, বলতে বেটায় খরচ উঠলো, দিল ইয়া গেছে ইউনিয়ন পর্যন্ত। আনে থানা পর্যন্ত। তো মাত তো বালা। এখন হিনো গিয়া, দাদা মাততে। বলে, "মাতো না রে বা, লড়ে না।" বলে, "মাতিস না রে বা।" তিনও কি বুবা শয়তান আল্লাহ জানে। মাতে না। ইলা সমাজর মাঝে মানুষ আছে না নাই? তখন তো সেই যায়। আমার আল্লায় কইন, "ইন্নাল ইনসানা লাফি খুসর।" তোমরা ধ্বংস অই গেছো রে, তোমরা আর উজালা অইবার কোনো ব্যবস্থা নাই। আল্লাহ রাব্বুল আলামিনে, মা, 2 ঘন্টা বই গেলাম, এখন ওই যে লাইন পাইছি না। আল্লাহ, এটা কত বই বইছো? আপনারা ওই ইনো কত বই বই গেলাম কি আর অইলো? দূরে দূরে বইয়া চাই দিছি, আর যার কি 2 ঘন্টা বুঝা যায় না। আছে না নি? আল্লাহ হেফাজত করলে ওনার মালিক আরো তুলা মাতি নাই। ইন্নাল ইনসানা লাফি খুসর, মানুষ ধ্বংস অইবো কিনা? মানুষ ধ্বংস অইবার এক কারণ অইলো অন্যায় পথে যে মানুষ অইবো। দুই দাগি মানুষ অইলো দুজখো যাইতা বিচারি অকলর মাঝে। আল আলিমুল কাজ্জাব, আল্লায় তারে আলিম বানাইছে। ওগুলো তো দেখ, আলিম বানাইছে। পড়াশোনা করি ঠিক। আচ্ছা, আমরার মাযহাবর ইমাম আবু হানিফা সাহেব রহমতুল্লাহ আলাইহি যে দলিল দিয়া দিছে, পৃথিবীর বুকুত ই সময়ে বড় আলিম আর আছলা নি তান উপরে? তাইন তো ইজতেহাদি মাসলা আছিল, যা যত নমুনার আছিল, হকল নমুনার ফয়সালা করি দিয়া গেছে। মা, ও তো ওটা কাবা, আমার ওখানটা খেয়াল করইন যা সাহেব অকল। নমাজো খাড়া অইয়া তরিমা বান্দি কাবাতি শরীফাতি, আল্লাহু আকবার। ও মা, এখন বুলে আলিম বার অইছইন কি? কইনি কইনি। ইটা বুলে বড় বেজালার অ্যাটাইনমেন্ট, ইটা বুলে আলিম অকলর মাঝে, ইটা বুলে স্কলারশিপ দিয়া বিশ্বর খানো বুলে বড় বড় জাগাত পড়িয়া অ্যাটাইনমেন্ট বুলে বড় মর্যাদা পাইছে। সারা জীবন কাবাতি শরীফাতি, আল্লাহু আকবার, অনো নাই নি? এটার তোলা, মা এখন এই যে কাবাতি শরীফাতি, আল্লাহু আকবার। মা, ইবে মারে কিতা ও? আগে মারলো হেডর করলো ভাই, এখন মারে দি আখতা জামকিনি, আল্লাহু আকবার। ইগু খানো বার করলো, ইগু খানো মসলা বার করলো। এইগুর নাম অইলো, অউ যে বর্তমান যুগে এই সমস্ত কার্যক্রম যেরা বাইর করছে, এরার নাম আল আলিমুল কাজ্জাব, মিথ্যাবাদী আলিম। ইন্নাল ইনসানা লাফি খুসর। এই জাতর আলিম অকলরে সর্বপ্রথম আল্লাহর অ্যান্টি করাপশন মামলার আসামি সাব্যস্ত করি আল্লাহর জাহান্নাম তারারে দি আল্লায় ভর্তি করবো। বলুন নাউজুবিল্লাহ। মসলাত বিপরীতি। সারা জীবন এক নমুনার আছিল। তুমি পড়িলে হরি, এখন যেটা মনে ধরে মাত মাতিয়া মানুষরে বিভ্রান্তির সৃষ্টি করবায়। ইটা সমাজর মাঝে আছে না নাই? আপনারার মনে আইতো পারে বুলে, ই কথাটা কিতা? যে কুনু মানষে যে কুনু রং ধরতো পারে, মাত দিতো পারে, কিন্তু সাব অকল, মসলা লইয়া টানাটানি, আর ই সমস্ত ইসলামর নাম লইয়া আর কুফরি কাম করানি, ই সমস্ত জিনিস শরীয়তে হালাল নায়। সারা জীবন অনো আছিল, ইটা বুকুত দিতে রে। ইটা হামদার, ইটা বেটিদের লাখান না করে কি? মানষর চকুত তো বার থাকে না নি, সাব অকল। আরো দুনিয়ার বউত জাতর নমুনা অকল আছে। আজানর পরে দোয়া করতা, ই দোয়া কান্না দি করে। আজানর পরে দোয়া করা শরীয়তে জায়েজ। হিগে কয় দোয়া করতায় কিতার লাগি? পায়খানা করি দোয়া করলে কুনু অলা, পায়খানার দোয়া আর আজানর দোয়া সমান নি, মাথা বুঝছো? দোয়া কিলা করইন, আল্লাহর গেছে চাইতো ইটা। এখন তারা কয় দোয়া করবার সময় জিয়ারত করার পরে হলে পশ্চিম মুখা। আল্লাহ যেমন পশ্চিম মুখা বই রইছে, আর কুনু জায় নাই। ইটা কিতা মাত মাতো? মসলা হিকার দরকার, কিতাবাদি পড়উক্কা, এর বাদে মাতউক্কা। সমাজর মাঝে ইলা ঘৃণিত কাজ আরম্ভ অইছে। দোয়ার, নমাজর কিবলার নাম কুনখান? কাবা শরীফ। কাবা শরীফরে মাঝখানো রাখিয়া, এই রে, হ্যালো। আরে, ওয়াজও দেখার আমি খাটিয়ার তো বারবার। নমাজর কিবলার নাম কাবা, দোয়ার কিবলা আসমান। আর যুদি কুনু মানুষ ইমানদারর গেছে কেউ বয়াত অয়, মুরিদ অয়, নেক কাজর উদ্দেশ্যে, তা অইলে মুরিদর কিবলা অইলা গি মুর্শিদ। পড়উক্কা সুবহানাল্লাহ। এরলাগি লাইফ আর কেউ আর ওবায়দি উঠা, ইটা আসলে ঠিক নায়। গতিকে আল্লাহ পাক রাব্বুল আলামিনে আমরারে বউত সিস্টেম দিয়া দিছইন, নেক পথে আওয়ার তৌফিক দেউক, বাদ পথ তনে বাঁচার তৌফিক দেউক। আপনারার গেছে এক দাবি তুলিয়া ধরি, অখন ওয়াজ হুনিয়া অখন যাইতা গি নি আমারে ফালাইয়া? অইলে দেখি দুই তিনজন উঠিছইন। আচ্ছা, এখন আগামী বছর অইবার লাগি আপনারা দোয়া, বইবার সুযোগ অইতো নায়।